觀眾你好，今日係2026年5月14日，歡迎收聽最新嘅新聞摘要。首先係經濟新聞，受電動車戰略調整影響，本田錄得自1957年上市以嚟首次年度赤字，虧損高達4239億日元。另外，受石路油短缺影響，卡哥咩等企業更改商品包裝以減少油墨。建築界亦面臨建材短缺及交樓延期等問題。跟住係社會事件，喺日本栃木縣發生強盜殺人案，一名69歲女性遇害，警方拘捕一名16歲少年並追緝在逃同黨。另外，喺導致21人死傷嘅福島縣巴士車禍，警方調查發現涉事司機近期曾發生5次車禍，事前曾2度被勸交還車牌。最後係國際情勢，美國總統特朗普相隔約9年再次訪華，同中國國家主席習近平會面，雙方就採購美國大豆及飛機等達成協議。跟住係各項新聞背景同對未來嘅影響。經濟方面，本田因應市場變化，將大幅縮減電動車投資，未來會將重心轉向混能車。同時，中東局勢不但影響油墨同建材供應，亦令夏季電費同煤氣費面臨加價嘅壓力。日本政府目前正考慮重睇相關嘅費用補助。事件方面，強盜案反映出有組織犯罪集團利用年輕人犯案嘅趨勢，而巴士車禍就凸顯咗高齡駕駛者嘅道路安全隱患，相關發牌制度可能需要進一步嘅檢討。喺國際方面，中美首腦會談雖然喺經濟上取得部分嘅共識，但台灣問題依然係雙方爭議嘅核心，未來將繼續左右國際地緣政治局勢。今日我哋會特別揀選栃木縣嘅入屋搶劫殺人事件進行深入探討，並且結合經濟現況，睇下呢啲事件點樣具體影響我哋嘅日常生活。為咗了解事情嘅來龍去脈，我哋按時序回顧一下呢宗案件。大約1個月前，案發現場附近已經有可疑車輛同電單車長時間停泊，居民甚至喺通訊軟件群組互相提醒注意。去到尋日5月14號早上9點半左右，附近防盜鏡頭拍攝到一名戴住黑色頭套、身穿厚外套、手持鐵筆嘅可疑人物。隨後，疑犯闖入一間大宅。大宅男戶主聽到太太嘅慘叫聲後，通知2名兒子。2名兒子趕到現場時，與疑犯相遇並被擊傷，而69歲嘅女戶主最終重傷不治。案件發生後約1小時，警方喺現場附近拘捕咗一名自稱16歲嘅高中生。目前相信最少有2名疑犯參與，正全力追捕同黨。針對呢宗案件，前神奈川縣警搜查一課課長明海先生提出咗深入嘅分析。佢指出，疑犯選擇喺早上9點半呢個通常有人喺屋企嘅時間犯案，加上缺乏周詳嘅潛入與逃走計劃，犯案手法相當粗糙。專家認為呢種高風險嘅盲目犯案，極有機會係透過黑暗兼職招募毫無經驗嘅外行人所為。呢種治安事件直接威脅到我哋嘅人身安全，提醒市民必須對社區內出現嘅可疑人物或車輛保持高度警覺，特別係長者家庭更需要加強家居防盜措施。與此同時，我哋亦面臨住經濟與物價上漲嘅切身影響。正如建築業界人士指出，受中東局勢影響，石路油短缺導致隔熱材料等建材供應緊張，唔少新樓面臨交樓延期。有業界專家更直言，石油相關產品嘅成本已確定上漲30至40個百分比，部分甚至高達50個百分比。建築同油墨成本嘅上升，最終會轉嫁到樓價同日常食品物價上。再加上夏天冷氣用電量增加，預期電費同煤氣費將進一步攀升。喺治安隱患同生活成本飆升嘅雙重夾擊下，我哋每個家庭嘅經濟負擔同心理壓力都將變得更加沉重，需要政府同社會各界密切關注。以上就係今日嘅重點新聞同深度分析，多謝大家收聽。